แต่เช้า ก็มีพิธีกรหรือโฆษกได้ประกาศแต่เช้า อนุโมทนาบุญกับญาติโยม เป็นเจ้าภาพกองกฐินบ้าง เป็นเจ้าภาพระฆังบ้าง ญาติโยมก็โอ้ย พอได้ยินได้ฟัง อยากมีชื่อเสียง พอได้ยินได้ฟังอานิสงส์ว่า คนไหนถวายระฆัง เกิดชาติใดภพใดจะมีเสียงที่กังวาน มีชื่อเสียงที่โด่งดังไปทั่วสารทิศ ญาติโยมบางท่านฟังครั้งแรกก็ชั่งใจ เอ๊ะ จะทำบุญหรือไม่อย่างไรเนาะ คิดไปคิดมา เอายายนั้นก็ทำแล้ว เอายายนี้ก็ทำแล้ว ฉันทำไมถึงไม่ทำ สุดท้ายก็ตัดสินใจทำ นี่ ถ้าเราทำตั้งแต่ครั้งแรก เขาว่าไม่ต้องรอ นี่คือชาวพุทธว่า เห็นบุญไม่ละ เห็นพระยกมือไหว้ เราต้องยกมือไหว้พระ หลายท่านหลายคน เอ๊ะ ปัจจุบันนี้จะเป็นพระจริงพระปลอมเนาะ ยกมือไหว้จะได้บุญไหมเนาะ บอกว่าพระเป็นเนื้อนาบุญของญาติโยม พระเป็นเนื้อนาบุญของโลก เอ๊ะ พระองค์นี้จะเป็นเนื้อนาบุญจริงหรือไม่ อย่างไร เกิดความลังเลสงสัยในใจเกิดขึ้น จะกราบก็ไม่สนิทใจ จะไปทำบุญวัดนั้นวัดนี้ว่าจะเป็นพระจริงพระปลอม จะได้บุญกุศลหรือไม่ แต่การทำบุญแล้ว ญาติโยมสาธุชนทุกท่าน ไม่ต้องไปลังเลสงสัย ไม่ต้องไปคิด เมื่อมีบุญทำ ทำเอาไว้ สร้างเอาไว้ ททท. ให้ทำทันที อย่าไปรอ บอกว่าเดี๋ยวก่อนค่อยทำหรอก พรุ่งนี้วันทอด ค่อยทำวันทอด อ้าว สุดท้าย ชีวิตของเรานี้มันไม่แน่ไม่นอน พรุ่งนี้เราอาจจะเจ็บป่วยก็ได้ เจ็บแข้งเจ็บขาก็ได้ มันไม่แน่ไม่นอน ทำวันนี้เมื่อมีโอกาสได้ยิน อย่างที่โฆษกเขาประกาศ มาเอาบุญเด้อ บุญกฐิน บุญใหญ่ บุญใหญ่มหาศาล เพิ่นสิทอดมื้ออื่นแล้ว ฟ้าวมาเด้อ ผู้ใดสิจองผ้าไตร โอ้ย บางคนย่างเข้าประตูวัดปุ๊บปั๊บ ได้ยินเสียงมาทันที ไม่รออะไรทั้งสิ้น ไม่ได้ตัดสินใจ แก้วแหวนเงินทองที่เตรียมมา คือตั้งใจมาแต่บ้านแล้ว ตั้งจิตมาแต่ไกล และตั้งใจมาแต่บ้าน มาร่วมกินร่วมทาน มาสร้างบุญ มาสร้างบารมี ที่วัดศรีอุดมวงศ์แห่งนี้ อาตมาก็เดินทางมาถึงประมาณเที่ยงครึ่ง พอมาแล้ว โอ้โห ผู้คนเยอะแยะมากมาย คิดว่าน่าจะมาฟังเทศน์คักๆ โยมสิมาฟังเทศน์คักๆ โอ้ มาเอาของโรงทาน บ่ายโมงเหี่ยหมดบาดเนี่ย ของโรงทานหมด เหี่ยไปกับของโรงทาน อันนี้เขาว่ามากิน ทานก็คงสิทานอยู่ดอก มากิน เนี่ย บางคนเนี่ยตั้งใจ โอ้ ดิฉันสิไปวัด ไปวัดหยังน้อ โรงทานหลาย ไปเอาของโรงทาน เอาสิ้นเดียวยังบ่พอนะ นึกถึงใคร อุ้ย คนอยู่บ้านห้าหกคน เอาแล้ว ห่อแล้วบัดเนี่ย นึกถึง ถ้ากินแต่ของตน กินแต่ตนเองเนี่ยอิ่มพอละ อัตตา หิ อัตตโน นาโถ ตนเองพอแล้ว แต่มนุษย์เนี่ยมันคิดถึงคนอื่น คิดถึงคนอยู่บ้าน คิดถึงพ่อ คิดถึงแม่ โอ้ย ของอยู่ในวัดในวา กินแล้วมันเป็นสิริ มันเป็นมงคล ก็พากันหอบกันหิ้วตั๋วบัดเนี่ย เอากลับไปบ้าน หอบก็ได้อยู่ แต่ว่าอย่าหอบหลายบัดเนี่ย เอาพอประมาณ มัตตัญญุตา จะ ภาตัสมิง จงรู้จักประมาณในภัตตาหารด้วย แต่หลายคนบัดเนี่ย มัตตัญญุตุงพุ้นน่ะ กินเต็มพุง ยัดใส่ถุงเสี่ยงนำอีกบัดเนี่ย จักหอบ จักหิ้ว จักคาน จักหยัง เอาสัมภพี นี่เพิ่นว่ามาวัด วัดจิตวัดใจของเราเป็นอย่างไรเนาะ เอาพอประมาณ เอาพออิ่ม บางท่านไป บางคนเนี่ยไปวัดทุกวัน ทำบุญทุกวัน จนเขาได้ซากัน โอ้ย ยายนี่ลาวไปค้ำวัดค้ำวาอีหลีเด้ วัดศรีอุดมวงศ์เนี่ยก็มีแต่เพิ่นนั่นละ ไปค้ำวัดค้ำวา วัดนั่นลาวก็ไป วัดนี่ลาวก็ไป มียายหนึ่งสวดขึ้นบัดเนี่ย แม่นแล้ว ลาวไป เฮ้ย ลาวเฮ็ดใจใหญ่ได้ใจบุญพุ้นน่ะ เบิ่งปิ่นโตลาวพุ้นน่ะ ห้าเถา หกเถาพุ้นน่ะ สองข้างย่างไปน่ะ แม่นแล้ว หกเถา ห้าเถา หกเถาก็ซ่างแล้ว แต่ละชั้นมีอาหารอยู่ชั้นเดียวหนึ่งอะ ว่าซั่น นอกนั้นเป่าหมดแล้ว ว่าซั่น เนี่ย เขาว่าไปแล้วได้อะไร เขาถึงว่าวัดจิตวัดใจของเรา ในเวลาที่เราจะไปไหนเนี่ย ให้ดูใจนะคุณโยมนะ ดูใจ ใจดีเป็นบุญ ใจขุ่นมันเป็นบาป แม่นบ่ ใจมันเป็นบาป เพราะใจมันขุ่น ขุ่นในที่นี้ก็คือมีความโกรธ ความโลภ ความหลง คุณโยมทุกท่าน ในจิตในใจของมนุษย์มีกันทุกคน พระสงฆ์องค์ข้าเจ้ามีกันทั้งหมด แต่อยู่ที่หลายท่านหลายคนเนี่ย มันจะสละออกไหม ครูบาอาจารย์ท่านถึงต้องมีการให้ทาน รักษาศีลภาวนา ขัดจิตขัดใจให้มันผ่องใสขาวสะอาดบริสุทธิ์ แต่หลายท่านหลายคนเข้าไปแล้วไปหยังบ่ล่ะ ไปสะสม ไปเอา ไปสะสม สุดท้ายบัดเนี่ย พอจะตายไป โอ้ย นึกถึง ไม่อยากได้อะไรแล้ว อยากได้แต่ลมหายใจ อยากมีชีวิตอยู่ ได้สร้างคุณงามความดี แต่คิดไปมันก็สายไปแล้ว แต่พอมีกำลังวังชาเนี่ย ก็ไม่อยากจะทำ นี่คือมนุษย์ เพราะฉะนั้นญาติโยมสาธุชนที่นั่งอยู่ตรงเนี้ย จงเป็นคนไม่ประมาทในชีวิต ไม่ประมาทในวันเวลา ไม่ประมาทในสังขารร่างกายของตนเอง ว่าเราเนี่ยยังหนุ่มยังสาว ยังไม่เข้าวัดหรอก วัดศรีอุดมวงศ์เนี่ย พระครูอุดมวรานุวัฒน์ โอ้ย อาตมาเนี่ยได้มาเทศน์หลายครั้ง และวันนี้ท่านก็นิมนต์มาแสดงธรรมในงานบุญกฐิน อาตมาก็เลยพูดทุกครั้งที่มาที่นี่ว่ายอมใจพระอาจารย์ท่าน พระครูอุดมวรานุวัฒน์ ท่านได้พาญาติโยมนี่ทำ แล้วก็ยอมใจชาวบ้านของเราด้วยเนี่ย ญาติโยมที่มาเนี่ย อย่างเช่นคุณแม่ชีท่านทั้งหลายที่นั่งอยู่ตรงนี้ ญาติโยมท่านทั้งหลายที่เป็น FC แฟนคลับเนี่ยคุณโยม แฟนคลับวัดศรีอุดมวงศ์นะ วัดศรีอุดมวงศ์จัดงานตอนไหนมา นิมนต์พระมาเทศน์ โอ้ย มาจากใกล้จากไกล มาแสดงธรรมอยู่ตรงเนี้ย ถ้าอาตมาว่าครั้งพุทธกาลเนี่ย ถ้าเป็นในครั้งพุทธกาล อาตมาว่าเฮาเนี่ยได้บรรลุแล้วล่ะ บ่ได้มานั่งหลังขดหลังแข็งแบบนี้ล่ะ บ่ได้มาเกิดอีกแล้วล่ะ อีหลี ฟังเทศน์ฟังธรรมบ่รู้จักกัณฑ์แล้ว เอาคุณแม่ชีเนี่ยนับได้บ่จักกัณฑ์แล้วเนี่ย ว่าน่ะนับบ่ได้บ่น่ะ บางคนนั่งฟังก็มี บางคนหลับฟังก็มี จนหลวงพ่อบางรูปเนี่ยเพิ่นเทศน์แล่พุ้นนี่บัดเนี่ย โยมผู้ใดนอนฟังเทศน์ ขอให้ตายไปเป็นเปรตเด้อโยมเด้อ โยมอันนั้นงัวเงียตื่นขึ้นมาบัดเนี่ย สาธุ ว่าซั่น เบิ่งดู เพิ่นแซ่งให้เป็นเปรตละ สาธุ ว่าซั่น นั่นแหละ บ่ตั้งใจฟังบัดเนี่ย เพิ่นแซ่งเจ้าของน่ะ เบิ่งดู เนี่ย เป็นหยังให้ตั้งใจฟัง ไปไสก็แล้วแต่ล่ะ งานบุญกฐินน่ะ อู้ ตั้งใจฟังจริงๆ อาตมาไปเห็นหลายวัดแล้ว ตั้งใจฟังตอนไหน ตอนเพิ่นประกาศยอดกฐิน จักประกาศจักอะหยังละ โอ้ย เอาละ อันฟังอย่างดีเด้ หลวงพ่อ พ่อใดน้อ หลวงพ่อ ยอดกฐินปีนี้ โอ้ย จดแล้วบัดนี้ เอาไปหยังละโยม โอ้ย ก็ความหวังเนาะ หลวงพ่อก็ได้เนาะ ความหวังเนาะ เนี่ย มันก็ไม่เป็นไร นั่นคือสิ่งที่เราท่านทั้งหลายอาจจะหวังรวยทางลัด เพิ่นว่า แต่ที่จริงในทางพระพุทธศาสนาเนี่ย เพิ่นให้ทำอะไร อุอากาสะ เพิ่นให้คาถาเศรษฐี อุอากาสะ ให้พวกเราเนี่ยขยันหา รักษาดี มีกัลยาณมิตร ใช้ชีวิตอย่างพอเพียง นี่คือหลักธรรมที่พระพุทธเจ้าพระองค์ทรงบอกว่าผู้ใดอยากรวย ให้ขยันหา ให้หมั่นขยันทำมาหากิน โดยสุจริต อย่าไปทุจริต นี่ คำว่าสุจริตในที่นี้คือตามหลักของศีลบัดเนี่ย อย่าไปคดโกงเขา อย่าไปลักของเขา เพิ่นว่า เพราะฉะนั้นเนี่ยหลายท่านหลายคนเนี่ย มาแล้ว ให้สำรวมกาย วาจา และกะใจของเฮา ให้อยู่ในศีลในธรรม เราเข้ามาวัดแล้ว วันนี้ญาติโยมเข้ามาวัดศรีอุดมวงศ์ เมื่อเข้ามาแล้วเนี่ยก็ให้ญาติโยมสาธุชนทุกท่านได้ระมัดระวัง เพิ่นจั่งว่าไวปากเสียศีล ไวตีนตกต้นไม้ เนี่ย เพราะฉะนั้นไวปากเนี่ยจงสำรวม เวลาไปวัดไปวาเนี่ยต้องสำรวมเลยเด้ คุณโยม ผู้นั้นสิเอาหลายก็ซ่างหัวเขา ผู้นี้สิเฮ็ดหยังก็ซ่างเขา อย่าไปว่าให้เขา เนี่ย แต่ว่าเราจงสำรวมตนเอง ทุกท่านทุกคนที่อยู่ตรงนี้ ถ้าสำรวมด้วยตนเองแล้ว อาตมาว่าไม่มีใครว่าให้ใคร แต่ไปซุมื้อเนี่ย โอ้ย บางคนไม่อยากเข้าวัดเพราะหยัง เพราะปากคน แม่นบ่ เหมือนกับภรรยาเนี่ย ไปวัดทุกวัน ไปวัดทุกวัน โอ้ย ผัวก็แนมแล้วบัดเนี่ย ซ้อมแล้ว แหม ยายนี่มันไปวัดดุแท้ วัดนั่นมันก็ไป วัดนี่มันก็ไป บ่แม่นมันไปมักพระละบ่ บัดเนี่ย พวกเนี้ย มันก็สิคิดไปเนี่ย นี่คือการสำรวม เพิ่นว่า สำรวมปาก สำรวมใจ ใจเจ้าของ อย่าไปคิดในทางที่มันไม่ดี เมื่อมาวัดแล้ว จงคิดในทางที่ดี เพิ่นจั่งว่าให้สำรวมกาย กายเนี่ยอย่าไปหาลัก อย่าไปหาอิหยังของผู้ใดทั้งสิ้น อาตมาคือกันแล้ว เป็นเด็กน้อยไปวัด พอไปวัดเนี่ยต้นไม้หลาย ต้นผลหมากรากไม้หลาย คุณโยม หมากม่วงก็หลาย พอไปปุ๊บ อุ้ย อยากได้หมากม่วงเด้ ขึ้นเลย ขึ้นไปเอาหมากม่วงวัด บัดนี้พอใหญ่ขึ้นมา ศึกษาขึ้นมา โอ้ย คุณโยม ผู้ใดไปเอาสิ่งของอยู่ในวัดในวา ถ้าบ่ได้ขอเจ้าอาวาส ผู้ปกครองดูแลวัด ผู้นั่นตายไปเป็นเปรต บัดนี้อาตมาฟ้าวเลยคุณโยม บัดนี้ฟ้าวจั่งใส พอฮู้จักความนี่ฟ้าวเลย ชำระหนี้สงฆ์ มีเงินคำกำแก้วอยู่เนี่ย เอาไปหย่อน อาตมาเนี่ยไปหย่อน โอ้ย สาธุ ข้าน้อยเคยเอาของวัดของวา จำได้ก็ดี จำบ่ได้ก็ดี ข้าน้อยชำระหนี้สงฆ์เด้อ ก็เลยหย่อนลงไป ชำระหนี้สงฆ์ แม่น บัดนี้เฮาท่านทั้งหลาย เป็นหยังจั่งขอเจ้าอาวาส อยู่ในวัดเนี่ย สิ่งของทุกสิ่งทุกอย่าง อย่างเช่นวัดศรีอุดมวงศ์ ต้องขอหลวงพ่อพระครูอุดมวรานุวัฒน์ แต่บัดนี้อาตมาเคยไปกับผู้เฒ่า คุณโยม ไปกับผู้เฒ่า ผู้เฒ่าเพิ่นว่าจั่งใสบัดเนี่ย หลวงพ่อเพิ่นบ่เห็นหลวงพ่ออยู่ในวัด ผู้เฒ่าเพิ่นก็เลยฮ้องขึ้น หลวงพ่อ มาเอาตะไคร้วัดเด้อ ไปเฮ็ดแนวกิน เออ เอาโลด บอกเองเออเองอะนะ เออ เอาโลด ก็ไปเอาเลยบัดนี้ เอ้า มันแม่นได้ใช่บ่ เอ้ย บ่เป็นหยังดอก ได้ ได้ เด็กน้อยเนี่ยเชื่อผู้ใหญ่ พวกนี้ เฮาก็เลยเชื่อจนซุมื้อเนี่ย บัดเนี่ย พอมาศึกษาแล้ว เออ มันบ่แม่น ต้องได้รับอนุญาตจากเจ้าอาวาส เพราะฉะนั้นเนี่ย ญาติโยมสาธุชน เฮามาวัดจั่งสำรวม อาตมาจั่งบอกว่าสำรวมกาย อย่าไปด่า อย่าไปบอกผู้อื่น อย่าไปด่าผู้อื่น อย่าไปตำหนิติเตียนผู้อื่น เพิ่นว่า พอไปแล้ว เฮาไปเห็นแนวบ่ดี เอาอีกแล้วยายนั่น เออ มันบ่เคยมาวัด ยามมีงานมันมาเอาอย่างเดียวนั่นน่ะ เบิ่งดูยายนั่นน่ะละ นี่ ก็ว่าไป บาปแล้วบัดเนี่ย อกุศลเกิดที่ปากแล้ว คิดบ่ดีอีกบัดเนี่ย คิดบ่ดีอีก เป็นจั่งใด ใจแล้ว โอ้ย หลวงพ่อ หลวงพ่อพระครูอุดมวรานุวัฒน์ มันคือฮ้ายคักฮ้ายแน่แท้ บ่อยากมาแล้วล่ะวัดนี่ นี่ ใจเป็นหยังบัดเนี่ย อกุศลแล้ว บาปขึ้นแล้ว เบิ่งดูเป็นหยังเพิ่นจั่งให้สำรวมหนักที่สุด เวลาไปวัดเนี่ย เพราะฉะนั้นบ่แม่นว่าแต่อยู่วัด แม้แต่อยู่บ้าน คุณโยมทุกท่าน เราต้องสำรวม เป็นหยังมื้อออกพรรษา จึงเรียกว่าวันปารณา ออกพรรษา วันนั้นเป็นวันที่เราท่านทั้งหลายต้องขอขมากัน คุณโยม วันออกพรรษาเนี่ย ขอขมากัน สามีขอขมาภรรยา ภรรยาขอขมาสามี พระในวัดขอขมาซึ่งกันและกัน เป็นหยังจั่งขอขมา ในพรรษานี้เด้อ ผมเฮ็ดหยังผิด ผมได้ดุได้ด่า สมมุติเจ้าอาวาสได้ดุได้ด่าพระลูกวัด มีหยังบอกกันได้เด้อ บอกผมได้ สิให้ผมเฮ็ดจั่งใส บัดนี้พระลูกวัดก็ ในพรรษานี้ผมเฮ็ดให้หลวงพ่อบ่สบายใจ ให้หลวงพ่อได้ติเตียนผมได้ นี่เขาเรียกว่าปารณา บัดนี้เฮาท่านทั้งหลาย ผัวด่าให้เมีย เมียด่าให้ผัว อยู่บ้านบอกกัน ออกพรรษาปุ๊บ เฒ่า เจ้าด่าข้อย ข้อยอโหสิกรรมให้เด้อ ออกพรรษาแล้วละ อโหสิกรรมให้เด้อ ต่อไปข้อยสิบ่จ่มให้เจ้าอีกแล้วล่ะ แน่ อันนั้นก็คือเป็นการอโหสิกรรมให้กัน บาดนี้ เมื่อออกพรรษาแล้ว เป็นหยังจั่งมีประเพณีบุญกฐินคุณโยม บุญกฐินคือมื้อนี้ของวัดศรีอุดมวงศ์ เป็นวันสมโภช เป็นวันโฮม เฮามีหยังเอามาซอยกัน เป็นหยังจั่งได้อานิสงส์หลาย เป็นหยังจั่งได้บุญหลาย เป็นหยังเฮาจั่งมาเฮ็ดบุญเฮ็ดกุศลกับเพิ่น เพราะในพรรษาหนึ่งเนี่ยคุณโยม ตลอดพรรษา ครูบาอาจารย์เพิ่นปฏิบัติธรรม นั่งสมาธิ ย่างจงกรม ตลอดพรรษา พระบางรูปจึงตั้งจิตอธิษฐานในใจว่า ในพรรษานี้ข้าพเจ้าจะเดินจงกรมไม่ให้ขาด ข้าพเจ้าจะนั่งสมาธิไม่ให้ขาด ข้าพเจ้าจะอดนอน ผ่อนอาหาร ตั้งใจจะปฏิบัติ 3 เดือนจากนี้ไป พอเข้าพรรษาเพิ่นก็เอาอีหลี นั่งสมาธิ เดินจงกรม เฮ็ดอยู่นั่นตลอดพรรษา ออกพรรษาปุ๊บ อ้าว บุญกฐินแล้วบัดเนี่ย เพราะนั่นคือพระท่านชำระกายวาจาใจ บุญกุศลเกิดที่พระแล้ว ทีนี้เราท่านทั้งหลายมาเอาบุญกฐินกับวัด มันจั่งได้บุญหลาย และกฐินมันแปลว่าอะไรบัดเนี่ย เอาคุณแม่ คุณแม่ซี่ กฐินแปลว่าหยัง คุณโยมนั่งอยู่นี่ กฐินแปลว่าอะไร ฮะ ถ้าถามเด็กน้อย กฐินคือหยัง คือต้นไม้ชนิดหนึ่ง มันมีฝัก เอามากินกับตำส้มแซ่บแซ่บ และใช้คำ ทำไมไม่ใช้คำว่าถวาย คุณโยม มันแปลกเด้ แม่นบ่ มันทำไมถึงต้องใช้คำว่าทอด ทอดกฐิน เจ้าสิไปไส ไปทอดกฐินวัดศรีอุดมวงศ์ เป็นหยังบ่ได้ว่าถวายกฐิน ว่าทอดกฐิน เจ้าไปไส ไปทอดกฐิน เจ้าไปไส ข้อยสิไปเอาบุญกฐินใหญ่นี่ล่ะ ไปทอดกฐิน เนี่ยมันแปลก ชื่อก็แปลก กิริยาก็แปลก และมันจำกัดด้วยกาลเวลา ทีนี้กฐินแปลว่าไม้สะดึง แปลตามตัวมันเลย กฐินะ มันแปลว่าไม้สะดึง กรอบสี่เหลี่ยม มันเป็นไม้กรอบสี่เหลี่ยม เพิ่นเอามาตีเนี่ย คุณโยม เอาไม้มาตีเป็นกรอบสี่เหลี่ยม เอาผ้าขาวมาขึง ขึงให้มันตึง แล้วก็เย็บ เย็บ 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 เป็นชิ้น ให้เป็นสบงบ้าง เป็นจีวรบ้าง ให้เป็นสังฆาฏิบ้าง นั่นคือกฐิน บัดนี้นั่นคือคำแปล คำแปลว่ากฐิน ทีนี้ทำไมต้องมีอานิสงส์มาก เพราะมันจำกัดด้วยกาล คุณโยม มีเวลาแค่เพียง 1 เดือน ที่จะทอดถวายกฐิน 1 เดือนเท่านั้น แรม 1 ค่ำเดือน 11 ตั้งแต่ออกพรรษา จะไปสิ้นสุด 15 ค่ำเดือน 12 ต้องรีบทำแล้ว ต้องรีบทำให้แล้วเสร็จภายใน 1 เดือน หลังจากนั้นเป็นกฐินได้บ่ บ่ได้ เป็นหยัง ผ้าป่าปะเนี่ย เขาสิเอิ้นผ้าป่าแล้ว หลังจาก 15 ค่ำเดือน 12 จะกลายเป็นผ้าป่าแล้ว จะเรียกว่ากฐินไม่ได้ วัดนั้นต้องมีพระจำพรรษาห้ารูปขึ้นไป ถึงจะรับกฐินได้ แต่ละวัดรับได้แค่ครั้งเดียวเท่านั้น ให้ซ้อนกันได้บ่ ไม่ได้ ผิดเลย วัดศรีอุดมวงศ์ทอดกฐิน วันพรุ่งนี้เสร็จแล้ว อ้าว หลวงพ่อติดหนี้ติดสินยังบ่แล้ว ที่อยู่หลังวัดก็ยังบ่แล้ว อู้ อยากเอากฐินอีกเด้ มันยังบ่หมดกฐิน ได้บ่ ไม่ได้ รับได้แค่เพียงครั้งเดียวเท่านั้น ถ้าญาติโยมนั่งอยู่นี่หรือได้ฟังอยู่ทางบ้าน อุ๊ย วัดนั่นคือทอดไปแล้ว คือจั่งสิเอาอีก เป็นหยังสิทอดอีก ไม่ได้เลย ญาติโยมบอกเจ้าอาวาสได้เลย หลวงพ่อรับบ่ได้เด้ วัดนี่มันรับได้แค่ครั้งเดียว แน่ เป็นความรู้พวกเราด้วย เพราะฉะนั้นหนึ่งวัดได้แค่หนึ่งครั้งเท่านั้น บุญกฐินเป็นหยังได้บุญหลาย เพราะน้อมถวายเป็นสังฆทาน มอบให้แก่สงฆ์ ไม่เหมือนกับทานอย่างอื่น เฮาไปจังหัน เฮาไปถวายสังฆทาน โอ้ หลวงพ่อพระครูอุดมวรานุวัฒน์อยู่วัดบ่เนาะ สิไปถวายสังฆทาน พระรูปอื่นก็สิบ่ได้ เพราะเราเจาะจงถวายเจ้าอาวาส แต่อานิสงส์ แต่บุญกฐิน เราน้อมถวายแก่สงฆ์ ท่ามกลางสงฆ์ ตั้งแต่ห้ารูปขึ้นไป นี่แหละทำไมถึงมีอานิสงส์มาก เพราะฉะนั้นไม่ได้เฉพาะตั้งแต่เจ้าอาวาส เจ้าอาวาสนี่ได้ละ ได้ผ้า พระลูกวัดก็ได้บริวารทุกสิ่งทุกอย่าง ได้สิ่งของ ได้บริวารกฐิน ทีนี้พอมาดูแล้วมันแปลกมากคุณโยมทุกท่าน อานิสงส์มันมีทานอย่างเดียว ที่ได้อานิสงส์ทั้งผู้ให้แล้วก็ผู้รับคือกฐิน พระรับกฐินก็ได้อานิสงส์ โยมผู้ถวายกฐินก็ได้อานิสงส์ นั่นแหละคืออานิสงส์ ทีนี้เขาจึงนิยมในการตกแต่งอ้อยบ้าง กล้วยบ้าง ผลหมากรากไม้เนี่ย เหลียวเบิ่งเต็มวัดของเฮาเนี่ย เพิ่นประดับประดาเต็มหมด แต่ทีนี้คุณโยม มันสิมีธง ธงกฐินที่เฮาไปญาติกันนะ ธงอิหยัง ธงจระเข้ ธงหยัง ฮะ ตะขาบ ธงนางเงือก นางมัจฉา ธงอะไรอีก มีอยู่สี่ธง ธงเต่า นี่คุณโยม มีอยู่สี่ธง เฮาไปแย่งกัน โอ้ย จองเด้อ บางคนย้านบ่ได้ ไปนั่งจองไว้เลย ไปบางวัด ข้าน้อยจอง ยายศรีพุ้นนะ ไปเขียนไว้อีกเด้ ย้านบ่ได้นำเขา ยายศรีจอง ยายโตจองพุ้นนะ ไปเอาแล้วจองไว้แล้ว เดี๋ยวสิย่างเบิ่งอยู่เนี่ย มีบ่ได้เขียนไว้แล้วเนี่ย ผลหมากรากไม้อยู่วัดศรีอุดมวงศ์เนี่ย บ่ต้องไป เพิ่นว่าบัดเนี่ย อันนี้อาตมาก็อ่านมาเนาะ ได้ยินได้ฟังครูบาอาจารย์เพิ่นเว้าเนี่ย โยม อย่าฟ้าวแย่งกันเด้อ เพิ่นถวายนะ เพิ่นถวายกฐินแล้วปุ๊บ โยมเนี่ย อุ้ย บัดเนี่ย ยังบ่ได้ให้พรเนี่ยคุณโยม ปาด อันกำลังหันหลัง หันหลังแบบเนี้ย เหลียวมาปุ๊บ เหี่ยหมด ปึ๊บปับ ปึ๊บปับ จักอีหยังเป็นอีหยัง ผลหมากรากไม้เอาหมด ต้นก็บ่เอา บ่เอาต้นไปเด้ ตัดเอาอีกบัดเนี่ย มายากพระแบกต้นกล้วยไปถิ่มอีกบัดเนี่ย เอาไปให้มันหมดเลย แบกไปทั้งต้นมันน่ะ อย่าถิ่มไว้ให้วัดเนี่ย ยากพระอีก เอาไป เอาไปหมด เนี่ยคือสิ่งที่เราท่านทั้งหลายว่า ทีนี้ท่านบอกว่าให้พระอนุญาตก่อน ให้เจ้าอาวาสบอกก่อน เขาเรียกว่าแจกทานให้แก่สงฆ์ก่อน แจกทานให้แก่อุบาสกอุบาสิกาเสียก่อน ถึงค่อยเอาได้ แต่บางคนบ่รอเลย เพราะถวายทานเสร็จปุ๊บ เอาแล้วปุ๊บปั๊บปุ๊บปั๊บ โอ้ย หมด เกลี้ยงหมด ธงสัตว์ธงหยังเอาหมดซุแนว โยม อันนั้นบูชานะ บ่ทันแล้ว ไปแล้ว เนี่ย เพราะฉะนั้นเนี่ยเราท่านทั้งหลายถึงต้องสำรวม สำรวมกายวาจาใจ ทีนี้สัตว์สี่ประเภทนี้คุณโยม มันหมายความว่าอย่างไร จระเข้ จระเข้นั้นคือสมัยแต่ก่อน ครั้งพุทธกาล เศรษฐีคุณโยม เป็นเศรษฐีผู้ใจบุญ นายทุนผู้ใจดีตาย แล้วไปเกิดเป็นจระเข้ อยากสิเฮ็ดบุญกฐิน เป็นจระเข้เนี่ยก็เลยว่ายน้ำคุณโยม ว่ายน้ำ คนที่เขาแห่กฐินเนี่ย กองกฐินไปตามทางบกอ่ะ ทางบก ตามถนนหนทาง พอจระเข้เห็น อู้ อยากได้บุญ อยากได้บุญ ข่อยสิไปส่งเด้อ ข่อยสิไปนำ ว่ายไปตามขบวนกฐิน จนเมื่อย ว่ายไปจนเมื่อย จนสิ้นใจตาย คุณโยม เขาก็เลยเอาธงจระเข้มาแห่ นำออกหน้า เวลามีงานกฐินแห่เนี่ย เอาธงจระเข้ออกหน้าหมู่ เนี่ยคือแห่ เปรียบเสมือนกับให้เป็นเศรษฐี อย่าอดอย่าอยาก เหมือนกับปากจระเข้เนี่ยกินบ่อิ่ม คำว่ากินบ่อิ่มเนี่ยบ่ไปเอาโรงทานหลายเด้อ โอ้ย ข่อยไปเอาโรงทาน คือจระเข้นี่ล่ะ ให้กินบ่อิ่ม มันบ่แม่นเด้ มันคือเฮาท่านทั้งหลายเนี่ย บอกว่าให้มีอยู่มีกิน คำว่าไม่มีขออย่าให้ได้เจอ นั่นแหละคือธง เอาธงจระเข้เนี่ยออกหน้าก่อน เวลาแห่กฐิน บัดนี้ธงตะขาบ ธงมัจฉา เอาธงมัจฉาก่อน ธงนางมัจฉาเนี่ย นางเงือกที่แม่ชีเพิ่นว่าเมื่อกี้ นั้นคืออานิสงส์คุณโยม บุคคลใดได้ร่วมบุญกองกฐินแล้ว เกิดชาติใดภพใดจะเป็นคนที่มีผิวพรรณที่สวยสดงดงาม เหมือนกับนางเงือก เหมือนกับนางมัจฉา ให้มีผิวพรรณ เพราะเราได้ถวายผ้ากฐิน อานิสงส์การถวายผ้าคือมีผิวพรรณที่งดงาม เหมือนกับนางมัจฉา ทีนี้ธงตะขาบ ธงตะขาบนี่มันสิมีธงตะขาบ เอาไปปัก ตามธรรมเนียมแล้ว เฮาเฮ็ดผิด คุณโยม เฮานี่เฮ็ดผิด ต้องเอาธงตะขาบไปปักไว้หน้าวัด เอาธงเนี่ยขึ้นสูงๆ เลย ปักไว้หน้าวัด เพื่อส่งสัญญาณว่า วัดศรีอุดมวงศ์มีเจ้าภาพกฐินแล้ว มีคนมาจองแล้ว จึงขึ้นธงตะขาบขึ้น ถ้าญาติโยมผ่านไปผ่านมามองเห็นธงตะขาบ อ๋อ มีเจ้าภาพแล้ว ค่อยสิไปวัดใหม่ วัดไหนไม่ขึ้นธงตะขาบ แสดงว่าวัดนั้นยังไม่มีเจ้าภาพ ทีนี้พอวัดศรีอุดมวงศ์ได้ทอดถวายกฐินจบแล้ว ก็จะไปขึ้นธงอะไรหน้าวัดบัดเนี่ย ธงเต่า ธงเต่าขึ้นไว้หน้าวัดว่า วัดศรีอุดมวงศ์ได้ทอดกฐินเสร็จแล้ว ผ่านไปแล้ว เจ้าไปทอดวัดอื่นเด้อ วัดนี้ข่อยทอดเสร็จแล้วนะ ถึงอันนั้นเป็นสัญญาณบอก แต่เราเอามาใช้ นี่มาติดอยู่นี่ เอ๊ะ ตกลงวัดนี้มันทอดแล้วหรือยังน้อ มันธงหลายแท้ ธงเต่าก็หลาย ธงตะขาบก็หลาย เนี่ย บ่รู้ว่าทอดไปหรือยัง เนี่ย ทีนี้อานิสงส์มันก็มีอยู่แล้ว มันได้อยู่แล้ว ได้ที่ไหนบัดเนี่ย ได้ที่ใจเฮา ใจเฮามันเป็นบุญเป็นกุศล ใจบุญที่เราท่านทั้งหลายญาติโยมมานั่งอยู่เนี่ย อาตมาว่าใจบุญสุนทานหลายคุณโยม เฮาได้บุญหลาย ได้ฟังเทศน์ฟังธรรม อย่างเช่นคุณแม่ชีเนี่ย โอ้ย และคืนเนี้ย ตั้งแต่วินาทีเนี้ยเป็นต้นไปจนถึงสว่าง แม่นบ่ สอดแจ้ง สอดแจ้ง สวดมนต์ก็สวดบัดเนี้ย ทำวัตรแลงพร้อม สวดมนต์แลงพร้อม เวลาอาตมาไปเห็นอะไรบางคนก็บ่ใคร่สำรวมดอก เวลาไปสวดมนต์ก็สวดอยู่ สวดอยู่ จักเล่านิ่งก็บ่เป็นเด้ สวดแล้วก็ อะระหังสัมมาสัมพุทโธ ภะคะวา ทางบัดนี้เวลากราบก็จั่งเสีย จักสิไปเบิ่งหยัง ย้านหลานเหี่ยก็บ่ฮู้จัก ย้านคน ลูกหลานบ่มาก็บ่ฮู้จัก บัดนี้ไปจำศีล บัดเนี่ย ไปจำศีลอยู่วัด เขาให้ไปหยัง ไปศึกษาธรรม ให้ไปท่องสวดมนต์ ให้ไปเบิ่ง ไปศึกษาเบิ่ง ก็ไปนอนจำซะบัดเนี่ย บัดเนี่ยพระเพิ่นพาสวดมนต์ บัดเนี่ย หนังสือสวดมนต์ก็เล่มหนา แทนที่เฮาสิศึกษาตั้งแต่ยามมื้อแลงเด้ หน้านี้มันอยู่ใด มนุษย์เราเอ้ยเกิดมาทำไม โอ้ อยู่หน้า 50 เด้อ พับมันไว้ อันนี้เวลาพระเพิ่นพาสวด อาเสวนาจะพาลานังปันตินันจะเสวนา เปิด ไปถามหมู่อยู่ข้างๆ ฮะ อยู่หน้าใด มันอยู่หน้าใด วิรูปาเกหิแม่แม่ตั้ง อยู่หน้าใดล่ะ บอกข่อยแน่ มันอยู่หน้าใด จนเพิ่นสวดไปแล้ว มนุษย์เราเอ้ยเกิดมาทำไม เอ้ย มันอยู่หน้าใดเอกลา จนแล้ว ถามแต่หน้าอยู่นั่นล่ะ เพิ่นจั่งว่าไปวัดเนี่ย ให้เจ้าไปฟ้าวไปศึกษา ไปเปิดหน้ามันเบิ่ง ไปท่องมันเบิ่ง หลวงพ่อบทนี่มันอยู่หน้านี่เด้อ พับมันไว้ เวลาเพิ่นพาสวดจั่งเปิดทัน อันนี้เปิดพลิกไปพลิกมาจนเพิ่นจบเอาซื่อๆ เขาบอกหน้าก็ยังเปิดบ่ถืกอยู่ เวลาสวดไปก็บ่ได้อีกบาดเนี่ย เนี่ยนะเพิ่นจั่งว่าไปศึกษา จำศีล ไปศึกษาธรรม ไปท่อง ไปสวดมนต์ให้มันได้ ถ้ามันได้กับปากนี่ดีหลาย คุณโยม เนี่ย มันเป็นคติธรรมทั้งหมด ถึงแม้ว่าบางบท เฮา ท่านทั้งหลาย สิบ่ฮู้ความหมาย แม่นบ่ แต่ถ้าบทใดที่มันพอเนี่ย อุ้ย เฮาสวด เฮาท่องดีเด้ คุณโยม จำได้พร้อม คือเพลงคือกัน เพลงเนี่ย เป็นหยังเฮาจั่งจำได้เร็ว เพราะใจเฮามัก แม่นบ่ ใจเฮามัก มันมีดนตรีพร้อมเด้ เพลงต่าย อรทัย เพลงผู้นั้น เพลงผู้นี้ 16 ปีแห่งความหลังเนี่ย โอ้ย ทุกคนจำได้ เปิดมาปุ๊บจำได้ ร้องได้พร้อม เพราะหยัง รอบเดียวได้ แต่สวดมนต์ หลวงพ่อพาสวด ตั้งแต่อะระหังมันยังจำบ่ได้อยู่ อะระหังสัมมาสัมพุทโธภะคะวา แต่มันฟ้าวหลาย อะระหังสัมมาสัมภะคะวา ภะคะโว พุ้นน่ะ สวดผิดสวดถูกอีก ขนาดสั้นๆ เนี่ย ค่อยบ่ได้ดอก สวดบ่ได้ดอก เนี่ย บทเพลงแล้ว โอ้ย ว่าแต่ดนตรีขึ้น รู้จักหมดทุกเพลงเลย เนี่ย เพราะฉะนั้นเป็นหยัง เพราะใจ คุณโยม จงทำใจให้มันชอบ แต่ว่ามันมีบทหนึ่งเวลาสวดมนต์เนี่ย เฮาสิจำได้ดีคือ มนุษย์เราเอ้ยเกิดมาทำไม นิพพานมีสุขอยู่ใยมิไป นี่คือมันม่วน เฮาสวดไปม่วนๆ มันจำได้ แล้วก็บุรพารัศมิง พระพุทธคุณัง บุรพารัศมิง พระธัมเมตัง จำได้ โยมก็จำได้ ตัสสะบารมีสัมปันโน แม่นบ่ อันนี้ก็จำได้ เพราะมันม่วนเด้ อาตมาก็มานั่งคิดเล่น เอ๊ะ บทสวดมนต์เป็นหยังคือบ่มีทำนอง เอาเพลงใส่ ดนตรีใส่ บัดเนี่ย โอ้ ม่วน เป็นพระวัดเสาหลิน พระจีนเนี่ยเพิ่นสิมีเคาะไปพร้อมนะ เคาะไปม่วนไป เนี่ย มันจั่งจำได้ นั่นแหละ แต่ว่าเราท่านทั้งหลาย ถ้าไปเป็นแบบนั้น มันบ่ขลังบัดเนี่ย คุณโยม มันบ่ขลัง แล้วมันก็ยุ่งยากอีก เอาสิ ทำวัตรแต่ละมื้อต้องมีกลองก่อนบัดเนี่ย มีกลองชุดกลองหยัง มีแคนมีหยังอีกบัดเนี่ย เอาหมอแคนบ่อยู่สิเฮ็ดจั่งใดล่ะบัดเนี่ย สวดมนต์แลงอะ ถ้าสมมุติว่ามันมีดนตรี นั่นแหละ เพราะฉะนั้นเนี่ย เราท่านทั้งหลายถึงว่าสิ่งใดที่เรามันไม่ชอบ มันจะเกิดอาการต่อต้านทันที เหมือนกัน เวลาที่เราจะไปที่ไหนแห่งหนตำบลใด จึงทำใจให้มันชอบ มาวัดจงทำใจให้ชอบวัด มาวัดแล้วท่านทั้งหลายจงทำใจให้ผ่องใส ทำใจให้เบิกบาน อย่าไปหน้าบูด อย่าไปหน้าบึ้ง ให้ยิ้ม ฟังเทศน์ฟังธรรมก็ยิ้ม บ่แม่นเพิ่นสวดมนต์ไป บางคนก็ พรหมา จะโลกา บางคนก็เคาะขาไปแล้ว บีบจั่งซี้ไปแล้ว มึงแต่พรหมมาพี้เด้ พระยังบ่ขึ้นนะโมเลยนะ มันปวดขาไปตั้งแต่พรหมมาพี้นะ บ่ได้เพิ่นตั้งนะโม มันสิบ่ล้มทวนไปซะบ่บัดเนี่ย เนี่ย เพราะฉะนั้นจงทำใจให้มันชอบ มาฟังเทศน์ฟังธรรม ให้มีจิตใจผ่องใส ให้ยิ้ม คุณโยม ยิ้มแย้มแจ่มใส จิตใจชื่นบาน มาวัดศรีอุดมวงศ์ มานั่งฟังเทศน์ฟังธรรม ให้คล้องหลวงพ่อมานำ หลวงพ่อหยัง หลวงพ่อยิ้ม หลวงพ่อแย้ม หลวงพ่อสด หลวงพ่อใส หลวงพ่อชื่น หลวงพ่อบาน เอามานำ มาที่นี่อย่าพาหลวงพ่อ อย่าไปคล้องหลวงพ่อบูด หลวงพ่อเน่า หลวงพ่อเศร้า หลวงพ่อโศก อย่าเอามา ให้ยิ้มแย้มแจ่มใส เพิ่นพาเฮ็ดบุญ พาเฮ็ดกุศลก็ยิ้มเข้าไว้เด้อ อย่าว่าไปจ่มอีกนะ เอาอีกแล้ว ระฆังอีกแล้ว เฮ็ดบุญอีกแล้ว เอาอันนี้ก็มาอีกแล้ว อย่าไปจ่ม จ่มบ่ได้บุญได้กุศล มีแต่ความเศร้าในหัวใจ ใจดีเป็นบุญ ใจขุ่นเป็นบาปเนี่ย ถ้าเราโศกเศร้าแสดงว่าใจขุ่นแล้ว เป็นบาปแล้ว เป็นอกุศลเกิดในใจแล้ว เราจงสละ จงสละเสียเถิด เห็นบ่ จงสละเสียเถิดจะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เฝ้าพระนิพพาน เนี่ย เพราะฉะนั้นเราท่านทั้งหลายมาวัดมาเนี่ย มาวัดเนี่ยมาหยัง มาเฮ็ดบุญ มาเอาบุญ อะไรที่มันเป็นบุญ ตาเห็นก็เป็นบุญ ปากได้สวดมนต์ก็เป็นบุญ ตาเฮาเห็นพระสงฆ์องค์เณร เฮาเห็นพระพุทธรูป เฮาเห็นคนเฮ็ดบุญเฮ็ดกุศล ใจเป็นจั่งใดคุณโยม เบิกบาน อนุโมทนาบุญ ก็ได้บุญ เนี่ย เพราะตามันเห็น เมื่อใดเฮาตาบอดมันบ่เห็น โอ้ย เป็นจั่งใดบัดนี้ ทุกข์หนัก ทุกข์กว่าเก่า วันนี้เราโชคดี ยังมีตาเห็น ได้เฮ็ดบุญ ได้เฮ็ดกุศล ยังมีมือ ได้เอาเงินไปเฮ็ดบุญเฮ็ดกุศล ได้ยกมือไหว้ ได้คล้องผ้าถวายกฐิน เบิ่งดู มันสิบุญส่ำใดคุณโยม แม่นบ่ แน่ อย่าคิดว่าเจ้าของบ่มีบุญเด้อ เวลาไปวัดไปวาก็อย่าแซงเจ้าของคุณโยม ต่อไปจะทำบุญระฆังนะคุณโยมนะ โอ้ย บ่มีเงินดอก จนหลายให้ ข้าน้อยจน อย่าไปแซงเจ้าของ ให้บอกเจ้าของว่า โอ้ ข้าน้อยรวย แต่เงินยังบ่มาเทื่อหลวงพ่อ เดี๋ยวมีก็จั่งสิเอามา ตอนนี้มันยังบ่มา มันไปเที่ยวอยู่ เดี๋ยวให้มันกลับมาก่อน จั่งสิมาเฮ็ดกับหลวงพ่อ เนี่ย ให้เราได้ตั้งจิตไปทำบุญอธิษฐานที่ไหน อย่าไปแซงเจ้าของ ข้อยจนหลาย ข้อยบ่มีดอก ไปเฮ็ดบุญนำข่อยบ่ บ่ ข่อยยากจนหลาย อย่าไปแซงเจ้าของ ให้ว่าเจ้าของมี ให้ว่าเจ้าของมี เนี่ย เป็นหยัง คุณพ่อคุณแม่สาธุชนท่านทั้งหลาย ปากเฮาเนี่ยมันเป็น ยิ่งเฮามาเฮ็ดบุญเฮ็ดกุศลเช่น มันเป็น มันมี เขาเรียกว่ามันศักดิ์สิทธิ์ คุณโยม มันศักดิ์สิทธิ์ เวลาเฮาไปวัด หลวงพ่อให้พรแหน่ เอาโยม ให้ร่ำให้รวยนะโยมนะ ให้มีสุขภาพร่างกายแข็งแรง ให้มีอายุวรรณะสุขะพละ สาธุ พระเพิ่นศักดิ์สิทธิ์ เพราะเพิ่นหยัง สำรวมกายวาจาใจ คุณพ่อคุณแม่มาวัด มันน่ะมาเอาบุญเอากุศล เวลาให้พรลูก ลูกก็ได้สมความมุ่งมาดปรารถนาตามพ่อตามแม่เด้ อย่าไปด่าลูกด่าหลาน ผู้เฒ่าเนี่ยด่าลูกด่าหลานเข่งอะ อย่าไปปล่อยให้ลูกให้หลานเด้อ คำพ่อคำแม่ศักดิ์สิทธิ์ บักผีบักห่าบักเปรตมึงเอ้ย ลูกก็สิเป็นเปรต ลูกก็สิเป็นผี ลูกก็สิเป็นห่า อย่าไปปล่อยเด้อ อยากให้ลูกสูงหลาย บักเปรตมึงเอ้ย แน่ ลูกก็สิสูงคือเปรต เพราะฉะนั้นปล่อยให้ลูกเว้าสูงสูง สูงจังไสล่ะ ปีนต้นไม้ว่าบ่ บ่แม่น ให้ว่า เวลาสิปล่อยให้ลูก ด่าให้ลูก ให้เว้าคำสูงสูง มักนายกรัฐมนตรีมึงเอ้ย มักผู้ใหญ่บ้าน มักนายก อบต. ลูกก็สิเป็นอันนั้นเด้อ จะไปปล่อยลูกบักผีบักห่าบักเปรตนั่นบ่ได้ เพราะอาตมาเว้าแล้วว่าเฮาเนี่ย ตัวเฮาเนี่ยเป็นบุญ เพราะเฮามาเฮ็ดบุญเฮ็ดกุศล กายของเฮาก็เป็นบุญ วาจาของเราก็เป็นบุญ เนี่ย เพราะฉะนั้นเมื่อมันเป็นบุญแล้ว เราจะเอาบาปมาใส่เจ้าของ บาปเนี่ยเกิดทางไหนบัดนี้ มันก็เกิดทางตา เกิดทางไหน เกิดทางปาก เกิดทางไหน เกิดทางกาย เนี่ยคือบาป บุญเกิดทางไหน เกิดทางตา เกิดทางปาก เกิดทางกาย เวลาไปวัดเนี่ย ผู้ใดสำรวมหลาย ผู้นั้นสิได้บุญหลาย ผู้ใดสำรวมน้อย ก็สิได้บุญน้อย เพราะวัดมันเป็นสถานที่บุญ บุญทั้งนั้น พอเราไปแล้วเห็นบ่ อิหยังก็มีแต่อยากได้ อันนั้นก็อยากได้ อันนี้ก็อยากได้ นี่ เพราะไปแล้วจังให้สำรวม ที่นี่ก็คือเป็นสถานที่บุญด้วย บัดเนี่ย บุญกุศลมันเกิดหลาย ผู้ใดตั้งใจเฮ็ด ผู้นั้นก็สิได้บุญหลาย ผู้ใดตั้งใจน้อยก็สิได้บุญน้อย คือกัน คุณพ่อคุณแม่ที่มานั่งอยู่เนี่ย อาตมาเชื่อหลาย มีแต่คนบุญ มีแต่คนกุศล บุญเกิดขึ้น เราได้มาเห็น ได้มาสร้าง ได้มาทำ มื้อนี้เฮาได้มาสร้างบุญสร้างกุศลนำกัน มาฟังเทศน์ฟังธรรม ครูบาอาจารย์เพิ่นก็สิได้เทศน์ต่อๆ กันไป หลายกัณฑ์ จนถึงมื้อแลง ทำวัตรสวดมนต์ เจริญพระพุทธมนต์ ฉลององค์กฐินของวัดเรา เสร็จแล้วเราก็สิได้ฟังเทศน์ จนซอดแจ้งอีกบัดเนี่ย นั่นแหละอาตมาจังมาเห็นคุณโยมที่ผู้ใดอยู่ซอดแจ้ง อาตมาถึงแม้ไม่ได้อยู่กับญาติโยม แต่อาตมาก็ดูทางช่องเนี่ย ช่องที่ท่านได้ถ่ายทอดสดออกไปทั่วโลกคุณโยม ญาติโยมที่นั่งอยู่เนี่ย เพิ่นก็ถ่ายทอดสดมันแล้วเด้ คุณโยมเนี่ยติดอยู่ในออกทีวีแล้วเด้ คุณโยมต้องนั่งเที่ยงๆ นั่งเที่ยงๆ เด้อ ยิ้มพร้อม ผู้ใดหน้าบูดหน้าบึ้ง หน้าเศร้าโศกเนี่ยมันออกไปหมดเด้ เขาก็สิเห็น โอ้ย ยายนั่นมันคือหน้าบูดแท้ล่ะ คือบ่ยิ้มจักเทื่อเนี่ย เนี่ย เขาก็สิเห็นหมด เพราะฉะนั้นต้องยิ้ม ฟังเทศน์ฟังธรรมต้องยิ้ม คนไหนด่าให้ก็ยิ้มเด้อ ผู้ใดว่าให้หยังก็จ้า จ้า ไปเลยเด้อ เพราะฉะนั้นเนี่ยมันเป็นกุศลในจิตในใจเฮา อะไรที่มันไม่ดีสละออกให้หมด คุณโยม เพราะโอกาสของเฮามันน้อยแล้ว เวลาเฮาเนี่ยเดินไปสู่ถึงความตาย ทุกขณะจิต ทุกขณะใจของเฮาแล้ว โอกาสของเฮาเหลือน้อย ชีวิตของเฮาก็เหลือน้อย เพราะที่มันเหลือน้อยเนี่ย ให้ฟ้าวเฮ็ด คุณพ่อคุณแม่นั่งอยู่ตรงเนี้ย ก็มาครึ่งหนึ่งของชีวิตแล้ว 50 กว่าปีแล้ว หลังจาก 50 ปีไปแล้วเนี่ย เฮาสิอยู่ได้อีกโดนบ่ บ่ฮู้เลย ทุกคนฮู้วันเกิด แต่วันตายบ่ฮู้จัก ว่าเฮาสิตายมื้อใด บางคนเขาบอก อู้ย พุ้นละ 80 ปีพุ้นละ ฉันจังสิตาย ฉันสิอยู่ 120 ปีพุ้นละ บางคนเนี่ย ว่าไปแล้วอาจสิอยู่บ่ถึง บางคนเกิดมาได้ 5-6 ปีก็ตาย บางคนเกิดมาได้ 20 ปีตาย เนี่ย เพราะหยัง เพราะกรรม คุณโยม กรรมหยัง กรรมดี กรรมไม่ดี ผู้ใดเฮ็ดบุญเฮ็ดกุศลหลาย ผู้ใดฆ่าสัตว์ตัดชีวิตน้อย แทบสิบ่ได้เฮ็ดเลย ผู้นั้นอายุยืน โรคภัยไข้เจ็บบ่ได้เบียดเบียน แม้แต่โรงพยาบาลก็ไม่ได้ไป เพราะบุญทั้งนั้นเด้ คุณโยมสาธุชนทุกท่าน เราอย่าประมาทในบุญ แม้ทำเล็ก แม้ทำน้อย เหมือนกับน้ำหยดลงในตุ่ม หยดทีละเล็ก หยดทีละน้อย หยดบ่อยๆ น้ำก็เต็มตุ่ม บุญกรรมแม้ทำน้อย ทำบ่อยๆ มันก็ปรากฏ วันนี้มันไม่ได้ให้ผลคุณโยม แต่มันก็จะให้ผลต่อๆ กันไป นั่นแหละ อย่าคิดว่าบุญมันไม่มี ทำไปแล้ว เอ๊ะ ทำไมบุญถึงไม่ให้ผลสักทีเนาะ ดิฉันก็ไปทำบุญงานกฐินวัดศรีอุดมวงศ์ก็หลายครั้ง งานบุญประจำปีก็หลายครั้ง ฉันก็อธิษฐานตั้งใจตามพระว่ามาแล้ว เวลาอธิษฐานก็ สาธุ ข้าพเจ้าทำบุญ 20 บาทเด้อหลวงพ่อเด้อ ให้ถูกหวยเด้อ รางวัลที่ 1 เด้อ รางวัลที่ 1 มันก็ 6 ล้านพุ้นเด้ 20 บาทสิเอา 6 ล้าน เหตุและผลมันไม่ตรงกัน เพราะฉะนั้นสิ่งเหล่านั้นอย่าไปอธิษฐานมัน มันเป็นบุญเฮาเก่าเฮาอยู่แล้ว บุญเก่าเฮาเฮ็ดมาสร้างมา มันบ่หนีไปไสคุณโยม มันสิถืกก็สิถืกเอง เลขหวยรวยเบอร์เนี่ยมันสิมาเอง บ่ต้องไปอธิษฐาน ไม่ต้องไปอ้อนวอนอะไรทั้งสิ้น มันสิมาเอง เฮาบ่เคยเฮ็ด บ่เคยสร้าง อธิษฐานจนปากฉีกก็บ่ได้ เว้าจนตายก็บ่ได้ อธิษฐานจนหัวหงอกก็บ่ได้ คุณโยม อีหลี เพราะบุญเฮาบ่ได้เฮ็ด บุญเฮาบ่ได้สร้างมันไว้ แต่ถ้าบุญเฮาสร้างไว้แล้ว บ่ต้องไปอธิษฐาน ไม่ต้องไปอ้อนวอนอะไรทั้งสิ้น คุณโยมทุกท่าน มันมาเอง บุญเก่า เพิ่นจั่งว่าอย่ากินแต่บุญเก่าหลาย ให้เฮ็ดบุญใหม่พร้อม บุญเก่าที่เฮาเฮ็ด บุญใหม่เฮาไปสมทบกับบุญเก่าพร้อม มันจึงมีผลานิสงส์ ผู้ใดตกทุกข์ได้ยาก นั่นแหละบุญมันก็สิตามมาคุณโยม มาซอยเฮา โอกาสอันดีอันงามของสาธุชนญาติโยมทุกท่าน ได้เฮ็ดบุญใหญ่ บุญมหากฐิน วัดศรีอุดมวงศ์ หลวงพ่อเพิ่นพาเฮ็ดพาสร้างพาทำ ศาลาก็หลังใหญ่ กิจกรรมเพิ่นก็นู่นอยู่ทางหน้า เพิ่นก็ประกาศแล้วประกาศอีก โฆษกเพิ่นก็ประกาศให้นี่ โอ้ เป็นบุญเป็นกุศลหลาย พอได้ยินได้ฟัง ให้เฮาท่านทั้งหลาย สิเฮ็ดมากสิเฮ็ดน้อยก็ให้ฟ้าวเฮ็ด คุณโยม 5 บาท 10 บาท เฮ็ดไปโลด อย่าไปเสียดายมัน เงิน อย่าไปเสียดาย เฮ็ดบุญให้ใจใหญ่เข้าไว้ แต่มีข้อแม้ ทำบุญอย่าให้ลำบาก ทำบุญอย่าให้เป็นหนี้ ส่ำนั้นพอ เฮามีเก็บ 100 บาท เอาละ ฉันมีเก็บ 100 บาทเนี่ย ฉันสิเฮ็ดบุญ 5 บาทเด้อ ฉันสิเฮ็ดบุญ 20 บาทเด้อ แต่ฉันบ่ได้ทุกข์ บ่ได้ลำบากหยัง ฉันยังมีกิน ฉันยังมีข้าวปลาอาหารกิน เนี่ย พอใจ 5 บาท ให้เฮ็ด 5 บาท พอใจ 20 บาท เฮ็ด 20 บาท แต่อย่าให้ลำบากเจ้าของ มีมาก ให้ทำมากๆ อย่าทำน้อย มีน้อย อย่าเฮ็ดหลาย มันสิลำบากเจ้าของ มีน้อยให้ทำน้อยๆ ไปตามกำลังทรัพย์ของพวกเรา แล้วบุญกุศลมันจะเกิดที่ไหน เกิดที่นี่ ในหัวใจของเฮา เพราะฉะนั้นสุภาษิตที่อาตมาได้ยกเป็นนิเขปบทเบื้องต้น ว่าบุรุษควรทำบุญบ่อยๆ เพราะการทำบุญนำสุขมาให้ คุณโยม บุญที่เฮาเฮ็ดที่เฮาสร้างบ่ได้ไปย้านผู้ใด เราทำด้วยความองอาจ ผู้ใดเห็นเขาก็ศรัทธา ผู้ใดเห็นเขาก็อนุโมทนานำ เพราะเราไม่ได้ทำผิดอะไรทั้งสิ้น แต่วันใดวันหนึ่งญาติโยมไปลักของเขา อู้ ย้านตำรวจมาจับ ย้านเขาจับได้ ย้านผู้นี้ว่าให้ เห็นบ่ ย้านหมด เพราะหยัง เพราะเฮ็ดความชั่ว ชั่ว ถึงแม้ว่าเราท่านทั้งหลายจะทำในที่ลับ นั่นคือตนเองรู้เสมอ เพราะฉะนั้นพระพุทธองค์ถึงได้ตรัสเอาไว้ว่าให้ทำความดี ให้ละเว้นความชั่ว ให้ทำจิตของตนนี้ให้ผ่องใสสะอาดบริสุทธิ์ แล้วใจของเราเนี่ยมันก็จะเป็นบุญ